చాదర్ఘట్ రోడ్ దెబ్బతినడంతో భారీగా ట్రాఫిక్ జామ్ ఏర్పడింది. అంబులెన్స్, అత్యవసర వాహనాలు కూడా గంటల తరబడి ఇరుక్కుపోయాయి. జీహెచ్ఎంసీ నిర్లక్ష్యంపై ప్రజల ఆగ్రహం వ్యక్తం చేస్తున్నారు. చాదర్ఘట్ కేర్ హాస్పిటల్ నుండి శివాజీ బ్రిడ్జ్ వరకు 1 నుండి 1.5 కిలోమీటర్ల మేర రహదారి పూర్తిగా దెబ్బతినడంతో భారీగా ట్రాఫిక్ జామ్ ఏర్పడింది. రోడంతా పెద్ద పెద్ద గుంతలతో నిండిపోయి వాహనాల రాకపోకలు పూర్తిగా స్తంభించిపోయాయి. ఇక ఆర్టీసీ బస్సులు, అంబులెన్సులు, ఇతర అత్యవసర వాహనాలు కూడా గంటల తరబడి ట్రాఫిక్‌లో ఇరుక్కుపోయాయి. దీంతో తీవ్ర అసౌకర్యం నెలకొంది. జీహెచ్ఎంసీ మరియు రోడ్డు శాఖ అధికారుల నిర్లక్ష్యం కారణంగా ప్రజలు తీవ్ర ఆగ్రహం వ్యక్తం చేస్తున్నారు. ట్రాఫిక్ నుంచి తప్పించుకునేందుకు కొందరు తప్పు దారిలోకి వెళ్లడంతో పరిస్థితి మరింత క్లిష్టంగా మారింది. ట్రాఫిక్ పోలీసులు మాత్రం తమ శక్తి మేరకు ట్రాఫిక్ నియంత్రణ చేస్తున్నారు. కానీ రోడ్డు మరమ్మత్తు విభాగం అధికారుల ప్రజలను అసంతృప్తిని పెంచుతుంది. ప్రజలు రోడ్డు తక్షణ మరమ్మతులు చేపట్టాలని, బాధ్యులపై చర్యలు తీసుకోవాలని జీహెచ్ఎంసీ అధికారులను డిమాండ్ చేస్తున్నారు.